가래 뱉어야 할까? 삼켜도 될까? 안녕하세요. 건강다람쥐입니다. 의사들은 이렇게 말합니다. 가래는 몸이 스스로 만든 방어막이에요. 호흡기 점막이 세균이나 먼지를 잡아서 밖으로 내보내려는 거죠. 가능하면 뱉는 게 좋겠죠? 그게 몸 안의 노폐물과 균을 제거하는 방법이니까요. 하지만 밖에서 뱉기 어려운 상황이라면 삼킨다고 큰 문제는 없어요. 위산이 대부분의 균을 없애니까요. 가능하면 뱉고 어쩔 수 없으면 삼켜도 오케이. 가래 그냥 무시하지 마세요. 몸의 경고 신호일 수도 있습니다. 여러분이라면 밖에서 뱉기 어려울 때 어떻게 하실 건가요? 댓글로 의견을 남겨주세요.